อุ๋งอิ๋ง ปังไม่มีสะดุด ล่าสุด นัดเจอแฟนคลับ เอฟซี แบบนี้ สวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคนแฟนหมอลำ ยินดีต้อนรับครับ เข้าสู่ช่องไทยซีเกตชาแนล สวัสดีไปยังแฟนคลับ เอฟซี หลาดน้อยอุ๋งอิ๋ง แฟนคลับ เอฟซี สาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ มาพบมาพ้อกันทางช่องไทยซีเกตชาแนล ในช่วงสายๆ แหน่จักนิดจักหน่อยครับ ตามสโลแกนของช่องนั่นก็คือ มาช้ายังดีกว่าไม่มา ล่าสุดของล่าสุดครับ หลาดน้อยอุ๋งอิ๋งได้ออกมาเคลื่อนไหวเมื่อบ่กี่ชั่วโมงที่ผ่านมา แบบนี้ครับ ส่งงานค่ะ ขอบพระคุณพ่อๆ แม่ๆ เอฟซี ทุกคนเด้อจ้า ที่มาให้กำลังใจอีหล่าอยู่หน้าฮ้านในมื้อนี้ พ่อๆ แม่ๆ มาให้กำลังใจหล่าเต็มหน้าฮ้านเลยจ้า ขอบพระคุณพ่อๆ แม่ๆ ที่เอ็นดูเมตตาหล่าเด้อจ้า มื้อนี้หล่ามีความสุขคักจ้า ขอบพระคุณพ่อโจ แม่นุช พ่อนนท์ แม่บี ย่าสุภาพ ลุงอำนาจ ขอบพระคุณพ่อๆ แม่ๆ เอฟซี พลังเงียบทุกคนเด้อจ้า อีหล่าฮักพ่อๆ แม่ๆ เด้อจ้า พร้อมกับแนบหยังครับ แนบมาลัยเนาะ มาลัย สิ่งของต่างๆ ที่แฟนคลับ เอฟซี มอบให้ตามภาพที่เห็นครับนี่ นี่ก็คือภาพแฟนคลับ เอฟซี นำตุ๊กตามาให้ แล้วก็มาลัยเจ้าประจำ นั่นคือเป็นมาลัยของแม่กาโม เป็นแม่ฮักที่ติดตามหลาน้อยอุ๋งอิ๋ง เป็นที่ฮู้จักกันทั่ว ณ ปัจจุบันนี้ หลาน้อยอุ๋งอิ๋งถือว่าเป็นซุปตาร์ เป็นศิลปิน ที่ปังบ่มีสะดุด จั่งใดจั่งว่าจั่งซั้นครับ หลาน้อยอุ๋งอิ๋งนี่ ถึงแม้ว่าบ่ทันไปฮอดหน้าการหน้างานนี่ ก็ยังมีแฟนคลับ เอฟซี นำของฝากของต้อน นำมาลัยมาฝากไว้ให้แล้ว บ่ได้ให้กับโต ก็ให้กับคนรอบข้าง ผู้ใกล้ชิด นั่นถือว่าความปังความดังของหลาน้อยอุ๋งอิ๋งบ่มีสะดุด ล่าสุดของล่าสุดครับ หลาน้อยอุ๋งอิ๋งออกมาเคลื่อนไหวแบบนี้ครับ คืนนี้เจอกันกับหนูได้ที่บ้านสามสวน ตำบลสามสวน อำเภอบ้านแท่น จังหวัดชัยภูมิ พ่อๆ แม่ๆ ทางชัยภูมิ มาให้กำลังใจอีหล่าแหน่เด้อจ้า นี่คือความเคลื่อนไหวล่าสุด นัดพบแฟนคลับ เอฟซี หลาน้อยอุ๋งอิ๋งจะส่งงานยามเช้า นัดพบนัดพ้อกับแฟนคลับ เอฟซี ทุกๆ วัน บ่เคยขาด เป็นศิลปินที่ฮักในการในงาน แล้วก็สร้างสรรค์ผลงาน โปรโมทผลงาน สื่อสารกับแฟนคลับ เอฟซี บ่มีขาด การสร้างสรรค์ผลงานนั่นก็คือการพัฒนาครับ การพัฒนาของหลาน้อยอุ๋งอิ๋ง ในช่วงเช็คเสียง ในช่วงเช็คซาวด์ เฮาสิเห็นว่าหลาน้อยอุ๋งอิ๋งมักสินำเพลง หลากหลายผลงาน เอาออกมาเช็คเสียงเช็คซาวด์ ก่อนที่สิเอามาร้องให้กับแฟนคลับ เอฟซี บ่ว่าจะเป็นในช่วงออกคอนเสิร์ต ในช่วงก่อนเต้ย ในช่วงลำเนาะ ถือว่าหลาน้อยอุ๋งอิ๋งนี่ มีความหยังครับ มีความรับผิดชอบ ในการในงานที่เฮ็ด สมกับที่ฮักในงาน อยากเฮ็ดงานตรงนี้ เว้าง่ายๆ ครับ หล่าน้อยอุ๋งอิ๋งมีความฝัน แล้วก็รักษาความฝันของเจ้าของ รักษาความฝันจั่งใดครับ นั่นก็คือความดีความงามของโตเจ้าของเอง รักษาให้มันแน่นไว้ รักษาให้มันแก่นไว้ แฟนคลับ FC ได้เบิ่งได้แยง แฟนคลับ FC ได้เห็นผลงาน ได้เห็นการพัฒนา ได้เห็นการกระทำต่างๆ เพิ่นก็ฮักก็หอมไปโดยปริยาย เพิ่นก็บ่แหนง เพิ่นก็บ่หน่าย ด้วยการกระทำโตของหล่าน้อยอุ๋งอิ๋งเอง เฮ็ดให้เป็นที่รักของทุกๆ คน สมกับบาลีที่เพิ่นว่า ทัทะมาโน ปิโย โหติ ผู้ให้ย่อมเป็นที่รัก อุ๋งอิ๋งให้หยังครับ อุ๋งอิ๋งให้ความสุข ให้กับมิตรหมอแคน แฟนหมอลำ อุ๋งอิ๋งให้ความสำเร็จ อุ๋งอิ๋งให้เป็นตัวอย่างของแฟนคลับ FC หลายๆ สิ่งหลายๆ อย่างครับ ที่หล่าน้อยอุ๋งอิ๋งมอบให้แฟนคลับ FC มอบให้เหล่ายูทูบเบอร์ต่างๆ บ่ได้หวงบ่ได้แหน มีแต่ความฮักความแพงต่อมิตรหมอแคน แฟนหมอลำ ไปหม่องใดก็ตาม พี่น้องก็สิได้เห็นว่าหล่าน้อยอุ๋งอิ๋งนี่ มีแต่คนอยากจะใกล้ อยากจะใกล้ชิด อยากจะจับไม้จับมือ ไปหม่องใดก็มีคนถามไถ่สารทุกข์สุขดิบ อยากมาจับมาบาย ด้วยความฮักด้วยความแพง นี่คือซุปตาร์ที่เกิดจากดินจริงๆ สมกับเพลงที่เพิ่นแต่งขึ้นมาเนาะ เพชรชาวดิน บ่ได้ลืมถิ่นที่เจ้าของเคยอยู่ อู่ที่เจ้าของเคยนอน เคยอยู่เคยเซา ถึงแม้ว่าเจ้าของจะฮั่งจะมี ก็บ่ลืมคนดีๆ ที่เข้ามาซอยเหลือเจือจาน แล้วก็สร้างสรรค์สิ่งที่ดีที่งามอย่างต่อเนื่อง นั่นคือสิ่งที่หล่าน้อยอุ๋งอิ๋งปฏิบัติ สิ่งเหล่านี้ล่ะ มันเฮ็ดให้แฟนคลับ FC ฮักหล่าน้อยอุ๋งอิ๋งบ่มีหน่ายแหนง คลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ครับ พ้อกันคลิปหน้า อยู่ดีมีแฮง สบายดีครับผม